রাদিয়াল্লাহু তাআলা আনহু নোট গইজ্জন, বাহিয়া নাম্নী নেককার উগ্গা মহিলা, খুব ফরহেজগার মহিলা, দুনিয়াত্তুন এন্তেকাল অইয়্যে, ইবার উগ্গা ফোয়া আছিল, গভীর মনোযোগ, ইবার উগ্গা কি আছিল? ইবার উগ্গা ফোয়া আছিল। ওই জাতুয়ে ফতিদিন জুমার নামাজ আদায় গরি মার কবরর ঢাকদি যাই কোরআন তেলাওয়াত গইত্তো, সূরা ফাতিহা ফইত্তো, কুল হু আল্লাহ শরীফ ফইত্তো, মার কবরর মধ্যে আসা যাওয়া গইত্তো। একদিন হঠাৎ ওই বান্দা জননী মারে স্বপ্ন দেখের দে, মার লই হতা হর, হতা যেত্তে হর, এই ফোয়ায়ে ফুসার লর দে মারে, অ মা, অনে কবরর মধ্যে কেন আছন, এক্কানা জানন না? ও মারে, এক্কানা হন না, কবরর মধ্যে কেন আছন? কবরর মধ্যে অনে অনরে সহযোগিতা গরা ফরিবো নি, হন না মা। এন হইয়ার মায়ে হদ্দে বলে, ফুত, আঁই অত্যন্ত ভালা আছি, ভালা আছি। ফুত রে, আল্লাহ আঁরে রায়হান বিছানা বিছাই দিয়ে, আল্লাহ আঁরে রেশমি বালুশ দিয়ে। ও ফুত, শুধু 1 মাসর লাই নয়, 2 মাসর লাই নয়। ও ফুত, রায়হান বিছানা এবং রেশমি বালুশ আঁরে আল্লাহ পাকে কিয়ামত পর্যন্ত লাই বিছাই দিয়ে। ডঁর গরি হন সুবহানাল্লাহ। অ মা, এন হইয়ার হদ্দে ফুত, কিন্তু তোরে আঁই এক্কান ফরিয়াদ গইজ্জুম, তোরে এক্কান আবদার গইজ্জুম, তোরে এক্কান আঁই ওয়াদা গরাইয়ুম। ফুত রে, আঁই তো দুনিয়ার জমিনত আল্লাহরে রাজি গরি কবরর জগতত আইস্যি, কিন্তু ও ফুত, তুই যেত্তে আঁর কবরর ফাশদি থিয়াইয়েনে ফতিদিন জুমার শুক্রবারে ও ফুত কুরআন তেলাওয়াত গরস, ও ফুত তুই যে দোয়া দুরুদ ফরস, ও ফুত তুই যে সূরা ফাতিহা ফরস, ও ফুত তুই যে কুল হু আল্লাহ শরীফ ফরস, ও ফুত রে, এই আশা ইন্নান বন্ধ ন গরিস, ও ফুত তুই ইন্নান বন্ধ গরি ন দিস, ও ফুত আঁই তোরে ওয়াদা গরাইদ্দি, ও ফুত আঁই তোরে হইদ্দি, ফতিদিন শুক্রবারে আইয়স দে মার কবরত, এনে আইয়স দে মার কবরত, ও ফুত এ হাম্মান, এই কোরআন তেলাওয়াতগান তুই যতদিন বাঁচি থাকবি, এতদিন পর্যন্ত জারি রাখিস। ডঁর গরি হন সুবহান। স্বপ্ন ভাঁগি ভাঁগি আর মায়ে যেত্তে এইল্লা হইয়্যে, ফোয়ায়ে হদ্দে আল্লামা ইয়াফি রহমতুল্লাহ নোট গইজ্জন, হদ্দে।